އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ތަޢުލީމު ދިޔާނާ އެއްވަނަ ބައި ފޮތުގެ 12 ވަނަ ފިލާވަޅުގެ ރިކޯޑިން. ޖަމާޢަތުގައި ނަމާދު ކުރާއިރު ނިޔަތް ގަންނާނޭ ގޮތް. މީހެއްގެ ފަހަތުގައި އިޤްތިދާވެގެން ނަމާދު ކުރާނަމަ، މީހެއްގެ ފަހަތުގައި އިޤްތިދާވެގެން ނަމާދު ކުރާ ނަމަ، އެ ކުރާ ނަމާދެއްގެ ނިޔަތުގައި އަދާއަށް ކިޔުމުގެ ފަހުގައި މުޤުތަދިއަށް ނުވަތަ މައުމޫމަށް މިހެން ކިޔައި އިޤްތިދާ ވުމަށްފަހު، ނުވަތަ މައުމޫމަކު ކަމުގައި ވުމަށް ހިތުން ނިޔަތް ގަތުން ވާޖިބުވާނެ. ޤަޟާ ނަމާދުގެ ނިޔަތް. ފާއިތުވި ނަމާދެއް ޤަޟާ ކުރާ ނަމަ، އަދާއަށް ކިޔުމުގެ ބަދަލުގައި ޤަޟާއަށް މިފަދައިން ކިޔައި ޤަޟާއަށް ކުޅައުމަށް ހިތުން ނިޔަތް ގަންނާނެއެވެ. ޙަރަންބަން ތަކުބީރު. ޙަރަންބަން ތަކުބީރަކީ ކޮންމެ ނިޔަތެއްގެ ފަހަތަށް އޮންނަ އައްލާހު އަކުބަރު މި ދެ ކަލިމައެވެ. މި ތަކުބީރު ކިޔުމަށް ފަށައިގަތުމާއި ކިޔައި އަވަދިވުމާއި ދެމެދުގައި ނަމާދަށް ނިޔަތް ގަތުން ވާޖިބުވެގެންވޭ. ތަކުބީރު ކިޔުމަށްފަހުގައި الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا މިފަދައިން ކިޔުން ސުންނަތްވެގެންވޭ. ދުޢާއުލް އިފްތިތާޙު. وجهت وجهي للذي فطر السماوات والأرض حنيفا مسلما وما أنا من المشركين. إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له وبذلك أمرت وأنا من المسلمين. ރުކޫޢުގައި ކިޔާ ތަސްބީޙު. ރުކޫޢުގައި ކިޔާ ތަސްބީޙު. ރުކޫޢުގައި އޮވެގެން سبحان ربي العظيم، އަދި އަލުން ފަށާނަން. ރުކޫޢުގައި ކިޔާ ތަސްބީޙު. ރުކޫޢުގައި އޮވެގެން سبحان ربي العظيم وبحمده މިފަދައިން ތިން ފަހަރު ކިޔަން ވާނެ. އިޢުތިދާލުގައި ހުރެ ކިޔާ ދުޢާ. ރުކޫޢުން ތެދުވެ އިޢުތިދާލުގައި ހުރެ ربنا لك الحمد ملء السماوات وملء الأرض وملء ما شئت من شيء بعد މިފަދައިން ކިޔަން ވާނެ. ޤުނޫތު. اللهم اهدني فيمن هديت وعافني فيمن عافيت وتولني فيمن توليت وبارك لي فيما أعطيت وقني شر ما قضيت فإنك تقضي ولا يقضى عليك وإنه لا يذل من واليت ولا يعز من عاديت تباركت ربنا وتعاليت فلك الحمد على ما قضيت أستغفرك وأتوب إليك وصلى الله على خير خلقه سيدنا محمد وآله وصحبه وسلم. ސަޖިދައިގައި ކިޔާ ތަސްބީޙު. ސަޖިދައިގައި އޮވެގެން سبحان ربي الأعلى وبحمده. އަދި އަލުން ފަށާނަން. ސަޖިދައިގައި ކިޔާ ތަސްބީޙު. ސަޖިދައިގައި އޮވެގެން سبحان ربي الأعلى وبحمده މިފަދައިން ތިން ފަހަރު ކިޔަން ވާނެ. ދެ ސަޖިދަ މެދު އިނދެ ކިޔާ ދުޢާ. رب اغفر لي وارحمني واجبرني وارفعني وارزقني واهدني وعافني واعف عني. ޤުނޫތު ފެށިފައި ވަނީ އެއީ 13 ވަނަ ފިލާވަޅު. އެ ވާހަކަ ހަނދާންކޮށްދޭން. އެ ފަށިކޮށް ނަން ނުގެނެވުނު. އެ ވާހަކަ ނުބުނެވުނު އެހެންވީމަ. ދެން ހުރި ފިލާވަޅުތައް ކައިގަން އެހެން ރިކޯޑިންއެއްގައި އަންނާނަން. ވައްސަލާމު ޢަލައިކުމް.